오랜만에 주상절리 왔습니다. 이때는 거의 뭐 처음 온 사람 아니면 올 일이 없는데 이제 처음 왔으면은 맞지? 또 중국에서 맞아. 왔는데 이런데 또 절경을 또 보여드려야지. 이면 많이 돈다 그치? 역시 이게 어른들이 오기 딱 좋아 그치? 다리 불편하신 분들 오기 좋고 그치? 많이 안 걸어도 어지간한 건 다 되니까 그래서 뭐 다리 불편해도 어느 정도는 다 뭐 노인들도 볼 수 있으니까 그치? 얼마 전에 1,000원만 원 65세는 무료고 우리들은 2,000원